嗨，朋友有天大家好吼，大家平安吼。過頭日了吼，今日了吼，年也初二了嘛吼，都土地公生日了吼，我哋就來講一條土地公的故事啊吼，嗰本看大家合談無吼，我哋講一條，我擺講土地公啊吼，都有40人啦吼，都來求土地公，求到窮日啊吼，啲頭家講來求土地公，佢講吼，講愛落水啦吼，求土地公小組落水。佢愛用水啊，吼愛用菜啊，吼。係落水是講吼，求土地公，叫我佢講，佢都祝壽唔生來萬恩啊，吼萬土地公恩啊，吼係落水去啊。第二隻是都講嘛吼，都來求土地公，佢講。佢愛求天槍小組講，佢講佢愛曬蝦米，係天槍是吼冇落水佢都嘛是心因為祝壽唔生來萬土地公的恩啊吼，來萬恩啊吼，也係心生，也係祝壽唔生啊吼。第三隻是又係來求土地公啊吼，佢講求小組，佢講求伊愛去南風啊吼，往擺人是開船去南風吼，佢愛冰碰啊吼，甲船冰碰啊，愛去北片破南風吼冰碰嘛吼，沒用過猛往擺嘢，冇叉條冇買得死咧，就用風用人啊吼，樣hin吼，都求土地公破南風吼。第四隻是也係求土地公，小組佢講含佢破北風佢嘛日用從破南風北風日用的吼。日曬愛破南風，日曬愛破北風嘛是愛冰碰的嘛吼。船往擺咪冰碰船吼，樣就過猛吼，往擺樣土地公都煩惱，人班很好事，則都窮日曬愛天落水，日曬愛天槍。日曬愛破南風，日曬愛破北風吼，都死曬就死又窮日吼。土地公都真使我唔點辦好吼，唔點辦處理，唔點辦好，世界窮日吼。甲土地婆是講吼，佢講你唔係唔簡單啦，佢講吼，你袂曉用心伊講。暗時落水都好吧，講暗時落水日時槍，佢講吼，上就南風，下就北嘛，佢講四門祝壽都窮下得嘛，樣hin都係樣做夜裡落水，都日裡槍，蝦米未使爭上就南風，下就北嘛，四門祝壽就窮下得，肯係土地婆厲害係土地婆小嘅辦法吼，就係樣好聽麼？會聽我家己聽吼，家己聽咩係嘛？真家己聽因為聽唔係聽，建議就是土地公生吼，愛講土地公嘅故事。本世界談看合談咯，拜拜，就是咁樣笑拜拜，祝大家世界平安順利。